বিটুবির যে ভিউ, ছাড়লেও ফর you. দর্শক, আবারও আইছি সিলটি ভাবির দোকানো। নতুন মাল আসছে, ঈদ আসার আগেই ধামাকা অফার, কাড়াকাড়ি অফার দিচ্ছেন আমাদের সিলেটি ভাবি। আসলে কি আসছে, আমরা সরাসরি বিটুবির ভিতরে যাইমু এবং দেখার চেষ্টা করবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাবি? জি, আলহামদুলিল্লাহ। সিলেটি অকলর কথা চিন্তা করি, এই যে নিত্য নতুন খালি কাপড় আনরা, আইজ আবার আমরারে কাপড় দেখাইতে অইবা। জি ভাইয়া। কিতা কিতা আছে? আপনারারে দেখানির লাগিউ তো এইগুলা আনা। আর আমরা ভাইয়া T shirt collection সব সময় রেগুলার, আর সব কালেকশনগুলা আমরা প্রত্যেক দিন আমরা ইয়ে করাম, নতুন নতুন কালেকশন আনরাম আপনারার লাগি। প্রত্যেকটা কালেকশন আমরার মানে স্টক আউট অই যায় ডেইলি, এর লাগি আপনারা দেখউক্কা। আর দর্শকর উদ্দেশ্যে আরেকটা কথা কই, বিটুবির ফেসবুক পেজ আছে, বিটুবির টিকটক আছে, অবশ্যই আপনারা ফলো মারবা। নতুন আপডেট এখন ঘরো বইয়া পাইবা, ভাবি আওয়া মাত্র ছবি তুলিয়া আপনারারে দিলাইবা, না কিতা ভাবি? জি অয়, আমরা নতুন কালেকশনগুলা আমরা ইউটিউব, ফেসবুক কত অইলো গিয়া ভাইয়ে বস্তা খুলবার, আপনে মাল বার করিয়াও ছবি তুলিয়া আগে আমরারে দেখাই, জি অয়, জি অয়, জি অয়। যাই হোক, আমরা আজকে মাল দেখাইলাম। জি, ওকে। আমরার ফেসবুক পেজ আর টিকটক পেজর নাম অইছে গিয়া btob.9899। ধন্যবাদ। আসলে আজকে নতুন মাল কিতা আইছে একটু তোমরা দেখাইবা। জি, আমরা যে ডিজে গেঞ্জি অকল আনিয়া রাখছইন দোকানো। ও কালেকশনগুলা নতুন আইছে, আপনারা দেখউক্কা। একটু আমরা দর্শকর উদ্দেশ্যে একটু আমরা দেখাইবা। এই যে গেঞ্জিগুলা, এগুলার দাম কিলা? এগুলা ভাই, আমরার যে সব টি শার্ট অইছে গিয়া 199 থাকি 340-এর ভিতরে। এখন আপনারা আইয়া 199 টাকা থাকি 340-এর ভিতরে। এর মধ্যে গুলগোলা আছে, কলারওয়ালা আছে। কলারওয়ালা আছে, জি, জি। এগুলা ও 199 থাকি 340 পর্যন্ত। জি, জি। এই যে ব্র্যান্ডগুলা আসলে, ভাবি যদি আমরা একটু জানাই চাই, এই যে বিভিন্ন ব্র্যান্ডের যে কাপড়গুলা, টমি। এগুলা কেমনে কিতা করে সম্ভব? টমি হিলফিগার। আপনার নিজস্ব কোনো শো আছে নাকি? জি, আমরার কারখানা আছে। কারখানা আছে। জি। ভাবির কারখানা আছে, যার কারণে কিন্তু তারা কম দামে দিতা পারে। আর এগুলোর বস তো আছে আয়াত ভাই। জি, জি। সিলেটের ওয়ান পিস। জানি না হকলে কিতা মনে করবা। অবশ্যই, কথায় নয়, কাজে বিশ্বাস। দর্শকরে কইছিলা যে ঈদ আসার আগেই কিন্তু আমরা ইও দেখাইমু। ওই দেখো, ঈদ আওয়ার আগেই কিন্তু এসি লাগাই দিছইন বিটুবি। যাই হোক ভাবি, আমরা আর একটু কাপড়, এই যে ড্রেস গুলা, ওটা শার্ট গুলা একটু আমরা দেখাও তো। এই শার্ট আমরার কাস্টমারর খুব চাহিদা, এর লাগি আমরা বারবার আনা লাগে। এই ওটা হ্যাঙ্গার ধরো। আমরার কাস্টমারর অত চাহিদা, মানে এক piece, last piece, দুই পিস থাকতে আবার তাইয়া তারা তুকাইন, তুকাইয়া আছে এই মাল আমরা আনিয়া দেওয়ার লাগি অর্ডার দেইন, তারা আবার এরপরে নেইন, আমরা জানানি হয়। তবে আপনারা তো যেরকম হাত লম্বা শার্ট, হাফ হাতা শার্ট আছে, ফতুয়াও আছে, হাফ হাতা শার্ট গুলাও আছে ভাই, প্রত্যেক সব কিন্তু কমেন্ট করেন ফতুয়া দেখতে, আমরা ফতুয়া দেখাইবা। জি, জি, জি। এই ফতুয়া গুলা কোন দোকানো? এই রাজ, রাজ, ফতুয়া? অনো নি? আমরা নাও দেখো ফতুয়া গুলা বাহারি দাও। বিটুবির অবস্থা আসলে এত বেশি কাস্টমারের চাপ, তারা মাল ঠিক করার সময় নাই। প্রচুর মাল প্যাকেটিং করা কিন্তু নিচে রাখা। ওই লগে আপনার ফতুয়া, কেউ কয় কাতুয়া। জি না, জি না। ও ফতুয়া, ফতুয়া। আমরা যদি একটু দেখাই, আপনারা দূরেই থাকি। ভাবি, একটু ধরি, আর একটু ধরি। জি, দেখাই। এটা কোন বয়সের মানুষে কিনতে পারবা? ইয়ং জেনারেশনেও নেইন প্রায় সময়। আর আমরা তো এগুলো আনছি, আমরা বাচ্চা সাইনতে লাগি, বাচ্চা সাইনতে লাগি আনছি, যাতে তারা ইয়া ফিরিয়া যাইতা না পারেন। এলা ঈদও মাশাআল্লাহ চলবো। জি, কারণ গরমর লাগি। কালেকশন আনবাও, যেগুলো আনছেন ওগুলার মাঝে। ওই দেখো, কাপড় নতুন নতুন টি শার্ট অকল। ও যে গেঞ্জিটা, এই গেঞ্জিটার প্রাইস কত? 340 টাকা। 340 টাকা? জি, 340 টাকা। আসলে বাইরে হ্যাঁ, 380। ও, 380, 380। 380 টাকা। 340। গেঞ্জি, বাবুর মাথার উপরে আমরা দেখতাম পারলাম। ও গেঞ্জিটার প্রাইসটা একটু কইবা। ওটা 340। ইগু 340। জি। আর মানে দেখতাম পারলাম, আমরা একটু জুম করি আপনারা দেখাইবার চেষ্টা করলাম। দর্শক যারা আছেন, আপনারা লগে অবশ্যই থাকবা, like, comment, share করবা। আর ভাবির মাধ্যমে আমরা কিছু কাপড় আপনারা দেখাইলাম, কয়েকটা গেঞ্জি আর কয়েকটা কাতুয়া। কত 8 নম্বর শার্ট যদি আমরা এক দুইটা দেখাই ভাবি, এগুলা কত? 260। 260 টাকা নাকি? জি, 260। যে সুন্দর সুন্দর শার্ট মাত্র 260 টাকা দিলাই জানি। জি অয় ভাইয়া। কাস্টমার আইলে যখন 380 টাকা। জি না, জি না, 380 টাকা চেক শার্ট গুলা আর টিপ বাটম গুলা। টিপ বাটম গুলা হইলো গিয়া 380। 80, জি অয়। আর এগুলা যা টিপ বাটম ছাড়া সব হইলো 260 টাকা। 260, জি অয়। প্রচুর কাস্টমার। টিপ বাটম আর চেক গুলা 380। তবে আরো সামনে হোক। আপনার দোকানে কিন্তু সবসময় ভিড় থাকেন নি? জি অয়, আলহামদুলিল্লাহ, ভালা। মাশাআল্লাহ, তাহলে আল্লাহ আপনার কাছে চাই দিচ্ছে। ভাই কই? জি, ভাই আছেন। আপনারা একটু ভাইর লগে মাতিলাউক্কা, দেখা তো কাউন্টারও আমার অলরেডি বেশি ভিড় হয়ে গেছে। ভাবি মনে হয় পয়সা লইতা সময় না যাই থাকি। ধন্যবাদ আপনারা সময় দেওয়ার লাগি। দর্শক, আমরা আছি বিটুবিত, আমরা পয়লাও কইছি বিটুবির ভিউ ছাড়লেও ফর you. সিলেটের মধ্যে একের পর এক চমক দিয়ে যাচ্ছে বিটুবি। ও দেখউক্কা, প্রচুর কাস্টমার কিন্তু এখানো আছইন। যেরা আছইন আমরা তারার লগেও মাতার চেষ্টা করমু। ভাই, দেখা যায় দুই ব্যাগ লইছেন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। ভালা আছইন নি? জি ভাই, ভালা। ভাই, কিতা কিনছইন? এই টি শার্ট কিনছি। টি শার্ট কিনছইন আর প্যান্ট দেখা যায় কিনছইন। জি, জি না, প্যান্ট না, টি শার্টও কিনছি, পাঁচটা টি শার্ট কিনছি। আচ্ছা, তুলনামূলক এগুলার প্রাইসটা একটু যদি আমরা জানাইতা। প্রাইস তুলনামূলক অনেক ভালো, সস্তা আছে দামে, কাপড়ও ভালো, কোয়ালিটি মোটামুটি ভালো আছে। ভাই, কোন জায়গা থেকে আইছেন? আমি জেরজেরিপাড়া থেকে আসছি। জেরজেরিপাড়া থেকে। জেরজেরিপাড়া থেকে। জি। তো মোটামুটি কাপড় কিনা লাভ করছেন না ঠকছেন? জি না, লাভ হইছে, ঠকছি না। ধন্যবাদ আপনারে। আমরা সরাসরি কাস্টমারর রিভিউ নেই আপনারার উদ্দেশ্যে একটু, কারণ অনেকে কইন ভাই মালগুলা তো ওরকম ওরকম, যার কারণে আমরা কাস্টমারর রিভিউ নেই। আমরা তো কই অবশ্যই কাস্টমারে কইলে আপনারার গেছে এটা কিন্তু গ্রহণযোগ্য হইব। ও দেখউক্কা শাহেদ ভাইর প্যান্টর দোকানর অবস্থা, মানে প্রত্যেকটা দোকানেও কিন্তু প্রচুর ভিড়, প্রচুর কাস্টমার। আমরা সরাসরি আছি এবং দেখানোর চেষ্টা করছি। যারা অবশ্যই আমরার লগে আছইন প্রত্যেকে কমেন্ট করবা এবং কে কই থাকি দেখরা আমরারে কমেন্টের মাধ্যমে জানাইবা। আমরা দেখতাম পাররাম, যারা আমরার লগে আছইন অবশ্যই আমরার লগে থাকবা। এক ভাইয়ে দেখা যায় প্যান্ট কিনরা। ভাই, প্যান্ট কিনছইন নি একটা? আসসালামু আলাইকুম। জি, কিনছি ভাই। কি জাত প্যান্ট কিনছইন ভাই? ওই জিন্সর প্যান্ট কিনছি। জিন্সর প্যান্ট। জি। আচ্ছা, এই প্যান্টর প্রাইসটা কত জিকাইছইন নি? জি, এগুলো 350 মনে হয়। কত? 399 ভাই। আচ্ছা ভাই, 399 টাকা যে প্যান্টটা নিছেন, তো আপনি মনে করেন কতটুকু লাভবান হইছেন? জি, লাভ হইছে। অন্য জায়গাতে যদি কিনেন মূল্য, আনুমানিক কয় টাকা? 700-800 হইব। 700-800 টাকা। জি। এই হিসাবে 200-300 টাকা কমে পাইছেন। জি। তো ঈদর সময় এখানে আইবা নি? জি, আইমু ইনশাল্লাহ। ভাই, বাড়ি কোন জায়গা? বাড়ি উসমানীনগর। উসমানীনগর। জি। ধন্যবাদ। আমরা নতুন মেয়রর এলাকার মানুষ। দর্শক, আমরা আছি V2V-ত, দেখানোর চেষ্টা করছি V2V-র যে নতুন নতুন কালেকশন। যারা আমরার লগে আছইন অবশ্যই, ও দেখউক্কা V2V-র বস্তার বস্তা মাল কিন্তু আইছে, ও দেখউক্কা সামনের অবস্থা। কারণ মাল সেটিংর সময় নাই, এত বেশি কাস্টমারর চাপ। শাহেদ ভাই গেলা কই? প্রতিষ্ঠানের চেয়ারম্যান আমরা শাহেদ ভাই। শাহেদ ভাই, সুরা সময় তো হায় রে হায়, হারা দিন তো মাল বেচে, ভালা আছইন নি? জি ভাই। কিতা অবস্থা? আসসালামু আলাইকুম। এই যে অবস্থা করছে, আমরা মিলেনিয়াম মার্কেট সারা আটলাম, এগু কাস্টমার নাই। আর তোমার দোকান থেকে মানুষ হরতাল হয় না, খাই নাকি? ও, আপনারা হইছে কি ভাই, আপনার উপরে আমার দুঃখ আছে, আপনারা খালি কইন যে অফার, অফার তো আমরার অফার নাই, বিষয়টা অফার নাই, বিষয়টা হইছে কি আমি মিনিমাম প্রাইসে বিক্রি করি আমার 12 মাস, আমার নিজর কারখানা আছে বিধায় আমি মিনিমাম প্রাইসে বেচতাম পারি। আচ্ছা, আচ্ছা, মানে অফারর ভাই আপনি কইরা, অফার না, অফারর লাখান অফার। না, অফার নাই, মানে exactly। যেগু আপনি অন্য আনতে 500 টাকা নিতা, এখান থেকে 300 টাকা নেউক্কা। আমার প্রাইস হো অফার। মানে একটা আছে না, নিজে অফার ছাড়ছি। কোনো মন্তে, কোনো মন্তে অফার। আপনার দোকানো অতি বিদেশি কাপড় আছে, একটু দেখাই লউক্কা আমরারে। ও, বিদেশি, দর্শকর উদ্দেশ্যে, ও তো বিদেশি বলতে তো বিদেশি কাপড়। শার্ট দেখলাম, ও শার্টটা, এটার প্রাইস কত? এগুর প্রাইস 380 টাকা। ভাই সাহেব, দেখি একটু। এগুর প্রাইস 380 টাকা। সুন্দর একটা শার্ট দেখতে পারেন দর্শক। চেইন লাগাইল, স্টাইলিশ, মাত্র 380 টাকা। 380 টাকা। আমি একটা যে আপনার আমার কাস্টমার যদি, কাস্টমার ভাই, আসসালামু আলাইকুম। ভালা আছেন? ও যে শার্টটা আপনি দেখরা, 380 টাকা কইরা, আচ্ছা, বাইরের মার্কেটে আনুমানিক কয় টাকা হইতে পারে? বাইরের মার্কেটে কত হবে? 700-800 টাকা হবে এরকম। তো মোটামুটি এখান থেকে কিনলে 200-300-400 টাকা হ্যাঁ, সেভ হচ্ছে, হ্যাঁ, সেভ হচ্ছে। মাইন্ড করবেন, আমরা আসলে দর্শকরে মাতাই ওটার লাগি, অনেকে আমরার লগে লাইভও আছইন, কইন যে নরমাল বা বাদ বা অন্য লাখান মাল। হ্যাঁ। কাস্টমারে মাতাইলে আপনারা তো আর মিছা কইতা নায়। না, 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 না। আপনারা রিভিউ তো মাল অনেক, হ্যাঁ, মাল অনেক সুন্দর, হ্যাঁ, মাল অনেক সুন্দর। ভাই, কোন জায়গা থেকে আইছেন? আমি সিলেট ক্যান্টনমেন্ট থেকে আসছি। ক্যান্টনমেন্ট থেকে। হ্যাঁ, ক্যান্টনমেন্ট। এই দোকানের অ্যাডটা কিভাবে পেয়েছেন, যদি একটু জানান? আমি টিকটকের মাধ্যমে, ফাতেমা আপুর সঙ্গে অ্যাড ছিল আমার, আমি টিকটকের মাধ্যমে আসছি। ধন্যবাদ ফাতেমা আপু, আপনার আমার এক ভাতিজি, আমার ও, আপনার, হ্যাঁ, হ্যাঁ। আমি ওই যে আপুর টিকটক আইডি থেকে ইয়ে করে তারপর আপনাদের আপনার একটা চয়েস হয়েছে না কাপড় একটা? না, এই যে কেবল আসলাম তো দেখতেছি। হ্যাঁ, অবশ্যই দেখেন, ধন্যবাদ। আচ্ছা। শাহেদ ভাই, যাই হোক, আপনি হকল জায়গার কাস্টমার পাইল দিয়া। জি। এখন কিতা আতারিয়া দেখাও চাই। ও যে গেঞ্জিগুলা, এগুলা সব কিতা 380 টাকা না 240? না, আমার গেঞ্জি, আমার টি শার্ট হইছে কি 280 টাকা, সরি, 199 টাকা থেকে শুরু 380 পর্যন্ত, এর উপরে নাই। আপনার এগুর দাম কত? এগুর দাম হইছে কি আপনার, এই, এগুলো একটু ক্লোজ করো, এগুর দাম হইছে আপনার 280। 280 টাকা? ভাই, আমার এগুর দাম কত? ভাই, এদিকে আমার, আমি কইরাম, কইরাম। এগুর দাম হইছে আপনার 280 টাকা। আপনি একটু ক্লোজ করুক ক্যামেরাটা। আপনার লোগোটা দেখো। ব্র্যান্ডটা একটু দেখাই আমরা, এগুলো Armani brand. Armani, আর বিভিন্ন ব্র্যান্ড আছে। আচ্ছা, একটা মিনিট, আপনি তো ওগুলো আরছেন, হ্যাঁ, বা ওগুলো আরছেন। ও, এগুলো অনেক দেখাইছি। না, না, একটা মিনিট, একটা মিনিট, আপনারা তো দাম সম্বন্ধে জানতে চাইরা। Hello bro, একটা মিনিট, আইবা নি? আচ্ছা, ওটা তো দেখাও। আপনি আইবা নি ভাই, ক্যামেরা দেখছো তা? ও টি শার্টটা, একটা মিনিট, আমি খান্দাত যাই ভাই। ও টি শার্টটা আমার যদি মনে হয় 280 টাকা আমার প্রাইস। বালা নি ভাই? 280 টাকা আমার প্রাইস, ঠিক আছে? এখন এই টি শার্টটা আপনে ব্যাড সাইড, মানে আমি মাতাইলাইবা না আপনে মাতাইবা? না, না, আপনে মাতাউক্কা, ইনো কিতা মাতাইরা ভাই? আপনে তো প্রথমে তো আমার গেঞ্জি আতাইলিছইন ভাই। প্রথমে আমার বেশ 280 টাকা। 280 টাকা। জি, 280। যদি বাইরে কোনো দিকে আপনে লইন, এই গেঞ্জিটা আনুমানিক কয় টাকা? না, আমি জিকাইলাই, আপনে নাইলে আমার দিকে আমি শক্তি মারি। না, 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 আপনে নউক্কা, ক্যামেরার সামনে আনো। না, না, আপনে তো প্রথমে শক্তি মারি হইতো না। প্রথমে তো আপনি জিকাইলে না, আমি জিকাইলাই। না, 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 দুই দিন। না, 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 আগে আমি কিতা জিকাই আপনে বুঝউক্কা, এক মিনিট ভাই। ও টি শার্টটা অনো যতজন কাস্টমার আছইন, সবরে ক্যামেরা ঘুরাউক্কা, ক্যামেরা ঘুরাউক্কা, ক্যামেরা ঘুরাউক্কা, ও সাইডেও ঘুরাউক্কা, ক্যামেরার ও সাইডেও ঘুরাউক্কা। আমি সবার উদ্দেশ্যে কইরাম ভাই, ও টি শার্টটার দাম অইছে 280 টাকা। ও টি শার্টটার দাম 280 টাকা। যদি আপনারা বাদ কুনু কমেন্ট করি দেখাইতা পারইন যে দাম বেশি, মানে বালা নায়, যে কুনু বাদ বালা সাইড কইতা পারতা নায়। আমি তাইনরে নিনি, আমি তাইনরে বাদ সাইড দেখাইলে তাইনরে আমি 20 টাকা কমে দিলাইমু গেঞ্জিটা। ঠিক আছে, আমার একজনে, একজনে, আপনি 250 টাকা আনি, এটা ফ্রি দিবা নি? 380 না, হ্যাঁ? অন্য দিন আমরা 250 টাকা আনতে পারি। 20টা, 20টা ফ্রি দিমু, 20টা। এভিডেন্স থাকতে অইবো, 20টা ফ্রি দিমু। এভিডেন্স থাকতে অইবো। 250 টাকা দিতে কেউ আনতে পারে নি গেঞ্জি, অন্য কোনো আনতে কি? 20টা আনতাম পারবো, 20টা। এভিডেন্স থাকতে অইবো। তো শাহেদ ভাই, আমরা অনেক গেঞ্জি দেখাইছি, যারা আমরা ভাই, হেলদি আছে, মোটা আছে। না ভাই, আপনার কোনো বাদ কমেন্ট আছে নি? 280 রুপিয়া। কাপড় আছে। হোক, আপনি 20 টাকা কমে পাইবা। যে কোনো পণ্য 20 টাকা বাদ একটা সাইড দেখাউক্কা আপনি। ঠিক আছে। হ্যাঁ? মার্কেটিং করিলে আর আমরা এটা ডিসকাস করি। হ্যালো, ও ভাই, ও তো ফোন, ও ভাই, কাস্টমারের বা আপনারা, আমি মাতাইরা, আপনারা শাহেদ ভাই, তুমি আইও রে বাবু, একটু মোটা মোটা ভাই আনছো লাগি যেতা, কিতা আনছো দোকানো, ওটা দেখা। আরে, আরে ভাই, আমারে রে ভাই, জয় কইছিল, ওই যে কোন চ্যানেল একটা কইছিল, যে আমারে কিতা কইছিল ভাই, এই যে কিতা কইছিল? মাল কোনো সেটিং করার সময় নাই না, কিতা নাই, এমনি তো রাখো ফালাইয়া। ভাই, এই যে কাস্টমারে ভাই, কাস্টমারে বইয়া লই যাই। বিটুবির অবস্থা, গুদামেও কাস্টমার। ওই তো কামাল। এর মাঝে এসি লাগাইছে কি ভাই? এসি লাগাইল, এসি লাগাইল। অত সুখ দিরা। ওগুলো সব ওভার সাইজর। বড় size, big size. ওগুলো, ওগুলো। Over size shirt. Over size, big size. যেসা লাগবো। না, যত মোটা অইন না কিতা। বড় বড়, বড় বড়, big big size আছে আমার। আমরা আরো একটু যদি বিগ সাইজ। জি। ওগুলো একটু অনেকে চাইন যে ভাই, আমি তো গিয়া অই না আমার সাইজ। ওই দেউক্কা। ওই দেউক্কা, big big size. যত মোটা অইন না কেনে। আপনার লাগান পাঁচজন অইবা। আপনি এটা ফিন্দুকা। আমি আড়াইজন। আপনি ওটা হারাইন না, 1 মিনিট, আপনার ফিন্দে। না, না, আমারে ফিন্দে না। আপনি পরে কইবা তো, পরে তো আমরা কিন্তু অনেকেই কইন যে আমরা সাইজ পাই না, এর লাগি আপনারা লাগি ফ্রি সাইজ, বড় সাইজ। আপনারা কইবা, আমরা আনছি। কথা আমরা এক লাগান কই আর করি আর এক লাগান। তে আপনারা না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। আজকে আপনি ফিন্দুকা। মানে ও কোনটা করলা বাসায়? আপনারা পরে কইন বলে কই এক লাগান আর করি আর এক লাগান। তে আপনারা ফিন্দা না নি? ই যেটা ফিন্দে, আমার লাগান তো তিনজন আইবা ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা? আসলে আমরা দেখাইরাম। ও না, আপনি, ও না, ওই দেউক্কা। আমি আবার দেখি যান দিও ভাই। ওই দেউক্কা, আমার লাগান তিনজন। না, আমি আমার দিকে হয়নি, দেখি আমি আমার দিকে। দেখি, না, না, আমার লাগতো না। না, আমি, ও বুতামটা লাগা রা ভাই। দেখি, ও বুতামটা লাগা, দেখি আমরা দুই ভাই আমাই হয়নি। ও না, ও ভাই, নিয়ে এসেছে বিটিভি। দুইজনের পরে কিন্তু হইব। বুতামটা লাগা দেখি। মোটামুটি হইছে। হইছে নি? হইছে নি? ওই দেউক্কা। আপনারা যে সব এক নাম দুই হাতে এক দেহ। না, না। বর্তমানে শাহেদ, শাহেদ, দুই শাহেদ যখন একত্রে। বুঝাইলাম যে বড় ভাই। আপনারা তো খালি কইন কুসাইন। কইবা বুলে কই এক লাখান করি আর লাখান বাস্তব দেখাইলাম আপনারারে। এগুলো আমাদের 280 টাকা, 280। এগুলো 280 টাকা বস। আর টি শার্ট আছে, অনেক বড় বড় সাইজ, এগুলা বড় বড় সাইজ। এরপর ওই দেউক্কা, ওই দেউক্কা, বড় বড় সাইজ, ওই দেউক্কা। যত বড় অইন না কেনে অসুবিধা নাই। আরো বড়, আরো বড় আছে, মানে আমি আপনারে কই, শার্ট তো গেঞ্জিও আছে, আমি কই আপনারে, এই শার্ট তো একটা দেখাইছি না নি, আরো বড় দেখাই দিন আপনারে নি, আপনি স্ট্রেঞ্জ দিব, আরো বড়, আরো বড় শার্ট আছে। আসলে আমরা দর্শকদের উদ্দেশ্য অত দেখানির যে সব সাইজের মাল আছে, খালি আইতে আর নিতে। সাইজ আছে, বললাম, সাইজ আছে, সব সাইজ আছে। শাহেদ ভাই, তো আমরা এটা কিন্তু সব কিন্তু সেম। 280 টাকা। 280, ও গুলগলার কি দাম কত? 260, ওভার সাইজ 260, আর এমনি 100। ও, গুলগলা হইছে কি আমার ব্র্যান্ডেড, একটা মিনিট বস। গুলগলা ব্র্যান্ডের আমরা এগুলা কই না, এগুলা আমরা মানে 210 টাকা। আচ্ছা, ওকে, তারা দেখাইলে, তারা তো স্মার্ট মানুষ, একটা মিনিট আমি মাতাইলে আপনাদের। ওই যে 210 টাকা কইছি, ওগুর বাদ কোনো সাইড কইতা পারবা নি, বেশি দাম এই যে। ও বারবেরি যেটা লেখা, অন্য মানে বারবেরি না লেখা, এটা 280। আর অন্য খালি লগো যেটা, এটা 380। ওগু 280, হ্যাঁ। বস, ওগু ব্যাড সাইড আপনে কইতা, মানে বাদ একটা, আমি খুব খুশি হইমু, বাদ। বর্তমান কোনো বাদ দেখলাম না। 210 টেকা দামর উপরে বাদ কোনো মানে না, না ভাই, ঠিক আছে। দাম অনুযায়ী দাম অনুযায়ী খুব ভালো। আপনি তো আমার খুশি করার লাগি কইরা। না, না, না। আপনার কোনো প্রশ্ন আছে নি ভাই, এদিকে এবার আর? ভাই, আপনার কোনো জি না, জি না, জি না। এই দোকান, আমার লোগোটা একটু এডিডাসের কাপড়। এভেল নাম আছে, এভেলেবেল। কাপড়টা ভালো, সফট। কোয়ালিটি, এই যে লোগোটার কোয়ালিটি। মনে করো ভাই, কিনা নিলে কেউ ঠকতো না তো। না, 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 কেউ ঠকতো না। মুরব্বি চাচারে মাতাই। ভাই, ওটা আমরা আরো একটা দোকান। আরো একটা। আসসালামু আলাইকুম। ভাইরে তো দুইটা, আমার তো দুইটা। ভাই, আপনার মাতাইরা। আমার দুইটা। শেষ হয়ে গেলে তার ফাইদা নাই। বালা জিনিস যে চিনে। আপনার মাতাইরা ভাই। বালা আছেন নি স্যার? জি, জি, জি। গেঞ্জিটা আতো লইছেন, একটু যদি কইতা গেঞ্জিটা কিরকম? 210 টেকা দাম। জি, জি। এ দামর উপরে আপনার কোনো মন্তব্য আছে? বাদ মন্তব্য করবা? জি না, জি না, বালা। বালা কইবা না, ও তো বালা কইরা আপনার। আপনার ডাইনে বামে দুইজন বাদ কউক্কা আপনে আমারে। কিন্তু দুইটা দুইটা চারটা লই লিছইন। আমি কইছি আপনে বাদ কউক্কা, বালা কইবা না। না, বাদ কইতাম কিতা লাগি? আশ্চর্য ভাই, আপনার, ও ভাই, আপনার মানুষে বাদ কইন না কেনে? আপনার বাদ কইন না কেনে? আমি তো কইরাম বাদ কইতা। যারা কাপড় চিনেন, এনারা কিন্তু চেরানি লাগে না। দুইটা দুইটা চারটা তারা লইয়া যায়। একটু তো আমরা বাড়াইলাম, কাস্টমার হামাই দেয়, তারা জাম লাগাইল ভাই, একটু বাড়াই দেয় কি ভাই? আমরা বাড়াই দেয় কি ভাই? আমরা কাস্টমার হামাই তো তারা আসলে, sorry boss, sorry, আয়ুক, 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 আয়ুক। এই রাস্তা তুমি মালো রাও, রাস্তা তুমি মালো রাও, এই রাস্তা তুমি মালো রাও। ওকে বস, আর কোনো কিছু কওয়ার নাই নি, ওরা তোরা প্যান্ট দেখাইলাম আমরা কাস্টমাররে। প্যান্ট, ও সরি, কওয়ার আছে আমার। ওই প্যান্ট হইছে কি আপনার 450 টেকা মোবাইল, আর জিন্স প্যান্ট হইছে কি 399 টেকা। জিন্স প্যান্ট 399 টেকা, টু কোয়ার্টার হইছে কি 210 টেকা, সরি, 290 টেকা। গ্যাবার্ডিন আছে, জিন্স আছে, two quarter, two quarter আছে 290 টেকা। আর সব ভাইয়াইন্তরে আমার ঈদর অগ্রিম দাওয়াত, ইভেন সেহরির ইফতারর দাওয়াত, ঈদর শপিং করার দাওয়াত। ইফতার শুরু ওখান হোক। আমার কালকে তনে ইফতার শুরু। আগামী কালকে তনে সব কাস্টমার ভাই অকলরে কইরাম, আগামী 1050 ইটা, 1050। সব কাস্টমার ভাইয়াইন্তরে কইরাম, আগামী কালকে তনে আপনারা, আমরা সন্ধ্যার পরে মার্কেট, ইফতারর পর তনে মার্কেট খোলা থাকবো। আগামী কাইল হইছে কি আপনার সোমবার, সোমবার তনে ইফতারর বাদ আমরার মার্কেট খোলা থাকবো। আর সব ভাইয়াইন্তর দাওয়াত রইল, আপনারা আইবা, ঈদর শপিং করবা। সব ভাইয়াইন্তর আমার রিকোয়েস্ট রইল, আপনারা আমার বিটুবিত আইবা, আমরার মিলেনিয়াম শপিং সিটিত আইবা, সবার দাওয়াত। Thank you. ধন্যবাদ সাহেব ভাই, দীর্ঘ সময় আমরা সকল জাতর কাপড় দেখাইছেন। আমরা সর্বশেষ যদি আরো দেখাই, যারা কাস্টমার আছেন তারার রিভিউ একটু বেশি বেশি নেই, আর আমরার অনেক দর্শক আছেন তারা কিন্তু কইন ভাই কাপড় তো ওলা নাই হলা। তো দর্শক রিভিউ নিলে অবশ্যই আমরা ইলা কইতা পারতা নায়। প্রচুর কাস্টমার, আমি জুতা খুলে কই দিছি, প্রচুর কাস্টমার বিটুবিত, বিটুবি খোলা পর থাকি কিন্তু চলছেই তো চলছে। এজন্য পুরা ঈদ চলবো, ঈদর পরেও চলবো যদি মাল থাকে। ভালা আছইন নি ভাই? দেখরা নি? আচ্ছা, আচ্ছা, ধন্যবাদ। অনেকে কিন্তু এখানো আইছইন এবং ও দেখো আমরার এক ভাইয়ে ফিন্দা গ্লাসে দি চাইরা, ভাইরে খুব সুন্দর লাগের। ভাই, ও ভাই, চাউক্কা, আমরার অনেক দর্শকে আপনারে দেখরা, খুব সুন্দর লাগের কিন্তু আমরার ফিন্দো। কই থাকি আইছইন? ভাই, শাহপরান থাকি। শাহপরান থাকি আইছইন? জি। গেঞ্জিটার প্রাইস কত জিগাইছইন? 380। 380 টাকা। জি। আর 380 টাকা গেঞ্জিটা কতটুকু ভালা অইছে মনে করইন? খুব ভালা অইছে। যদি অন্য খান থাকি কিনইন, এটা কত নিবো? অন্য খান থাকি নিলে 500, 550 ওগুলা। মোটামুটি 150, 200, 250 টাকা কমে পাইরা এখানে। জি। বিটুবিত আইছলা নি কোনো সময়? আগে নিছি কাপড়। বিটুবির অ্যাডটা কিলা পাইলা? অ্যাড ফেসবুকের মাধ্যমে পাইছি, চ্যানেল একটা, কোন চ্যানেল নাম ভুলি গেছি, এটা ফেসবুকের মাধ্যমে দেখছো? জি। গেঞ্জিটা পিন্দা কতটুকু কমফোর্টেবল করা? পুরা কমফোর্ট, ভালা কমফোর্টেবল। না, দূরই থাকি কিন্তু আপনারে অনেক সুন্দর লাগের। ধন্যবাদ আপনার সময় দেওয়ার লাগি। শাহপরানর এক ভাই। দর্শক অনেক কিন্তু এখানো আইন এবং নেন। ও দেখউক্কা বিটুবির কাপড়র যে অবস্থা, কাস্টমার আইয়া যার দেবায় মনে করে বা টানিয়া বার করিয়া ফিন্দিয়া অই গেছে লইয়া যাইরা গি। বিটুবির মানে মেইন শোরুমও লাগের যেমন এটা কারখানা গুদামর মতন অই গেছে, এমন অবস্থা কিন্তু। প্রচুর মাল আছে স্টকও। যারা আইছইন না আইতা, কে কই থাকি আমরার লগে আছইন, দীর্ঘ সময় ধরি অসংখ্য ভিউয়ার্স আমরার লগে আছইন, আমরা কিন্তু কমেন্ট পড়ছি না, একটু কমেন্ট পড়িলিমু। ছোট্ট কাপড় আছে নি ভাই? জি না, ছোট কাপড় নাই ভাই। 10 বছর থাকি ধরিয়া সব বয়সর মানষর কাপড় আছে। ইনশাআল্লাহ ভাই, কেনাকাটা করতে আসবো। পাবেল আহমেদ রাকিব ভাই, অসংখ্য ভিউয়ার্স আমরার লগে আছইন, অবশ্যই ভিডিওটা শেয়ার করবা, কারণ আপনাদের শেয়ারেই কিন্তু আমরার ভিডিওগুলা বিশ্বর বিভিন্ন প্রান্ততে চলে যায়, আর আপনাদের সহযোগিতা আমাদের একান্ত কাম্য। টেকনাফ, তেঁতুলিয়া, রূপসা, পাথুরিয়া, বিশ্বের বিভিন্ন দেশে কিন্তু আপনাদের সহযোগিতায় আমাদের ভিডিওগুলা ছড়িয়ে ছিটিয়ে যায়। অবশ্যই আপনারা আমরার ভিডিওগুলা শেয়ার করবা। যেরা আমরার লগে আছইন এই মুহূর্তে প্রায় 200 ভিউয়ার্স আছইন, যদি আপনারা একটা করি শেয়ার করইন, আলহামদুলিল্লাহ, আমরার এই রমজান মাসো 200 শেয়ার আমরা অনবইও পাইলিমু। অবশ্যই শেয়ার করবা, মায়ার ভাই বইনাইন, দেশ এবং প্রবাস থাকি যেরা আমরার লগে আছইন, হকলে একটা কমেন্ট করিয়া যাইবা, সবর কমেন্ট আমরা পড়মু। অবশ্যই আপনারা কমেন্ট পড়া শুরু করি দিছি, আপনারা কমেন্ট করা আরম্ভ করি দেউক্কা। আমরা দীর্ঘ সময় ধরি কাপড় দেখানিত আছলাম, অনেকেই কমেন্ট করছইন, কমেন্ট আমরা পড়তাম পারছি না। এখন যেরা কমেন্ট করবা, সকলর কমেন্ট কিন্তু আমরা পড়ার চেষ্টা করমু। প্রবাসীদের জন্য কি কোনো ডিসকাউন্ট আছে ভাই? অবশ্যই, প্রবাসীদের লাগি ভাই, প্রবাসী অকলর লাগি special discount, special discount আছে প্রবাসী অকলর লাগি। কইরাম সাদা শার্ট আছে নি ভাই? জি অয় ভাই, আছে, আছে, অবশ্যই আছে। থাকতো না কেনে? অবশ্যই আছে। 3XL র গেঞ্জি আছে ভাই, 4XL র গেঞ্জি ভাই, মানে যত বড় থাকইন না কেনে আপনে পাইবা। প্রবাসী অসংখ্য ভাই আমরার লগে সংযুক্ত আছইন। আর প্রবাসী ভাই অকলে কিন্তু আমরারে অনেক সময় কমেন্ট করইন, লাইক করইন, শেয়ার করইন। আপনাদের সহযোগিতায় কিন্তু আমরার ভিডিওগুলা চিত্রে। দোকান কোন জাগাত ভাই? সিলেট মিলেনিয়াম শপিং মহলের তৃতীয় তলায়, V2V। আমরা একটু বাইরে থাকি আপনারারে একটু ভিউ যদি দেখাই। আমরার ভাবি কিন্তু পয়লা আমরারে সময় দিছইন, অউ দেউক্কা ভাবি কিন্তু সবসময় ক্যাশো থাকইন এবং পয়সাগুলা হিসাব নিকাশ করিয়া লইন এবং পরে লেখিয়া রাখইন। আমরা ওখান থাকি আপনারার লগে 2 মিনিট, যেরা কমেন্ট করবা, 2 মিনিট পরে আমরা কমেন্ট পড়মু এবং সরাসরি আমরা কমেন্ট পড়িয়া বিদায় নিমুগি V2V থাকি। ভাবি, জাতির ভাবি, ধন্যবাদ ভাই কমেন্ট করা, ধন্যবাদ জানাইরাম আপনারারে। ভাই, আমি দোকানের ভিতরে। মাহফুজ আহমেদ ভাই, আপনে আত তুলা দেউক্কা, আমরার ক্যামেরাত আপনে আইবা। মাহফুজ ভাই, আত তুলা দিলাউক্কা। ভাই, আমি দোকানের ভিতরে। মাহফুজ ভাই, ধন্যবাদ জানাচ্ছি। যেরা আমরার লগে ভিউয়ার্স সংযুক্ত আছইন, অউ দেউক্কা অবস্থা। V2Vর সামন, পিছন, ডাইন, বাম, চতুর্দিকে কিন্তু খালি কাস্টমার আর কাস্টমার। এই রমজানেও থেমে নেই V2Vর অফার, চলছেই তো চলবে, পুরো রমজান জুড়ে চলবে। দর্শক, আমরা যদি আপনাদেরকে দেখাই, বাচ্চার কাপড় আছে নি? জি না, আলী আহমদ ভাই, বাচ্চার কাপড় নাই ভাই, তবে 10 বছরর পর থাকি সব বয়সর সবার জন্য কিন্তু পোশাক আছে। ভাই, আমি দোকানের ভিতরে। ধন্যবাদ জানাচ্ছি, বারবার কমেন্ট করে যাচ্ছেন। আপনে আমরার ক্যামেরার সামনে আউক্কা, আপনারে আমরা একটু মাতাইমু, আপনার অনুভূতি নিমু, আপনে কিতা নিছইন, কিতা কিনছইন, আপনারে জিকাইমু। আমরা V2Vর বাইরে থাকি আছি, 2 মিনিট আপনাদের সাথে কমেন্টের মাধ্যমে আদান প্রদান করব এবং V2Vর বাইরের যে দৃশ্য আপনাদেরকে দেখানোর চেষ্টা করব। V2Vর ইতিমধ্যে তিনটি দোকান কিন্তু চালু হয়েছে। V2Vর সামনের অবস্থা দেউক্কা, অউ দেউক্কা, মাল আইছে, খালি প্যাকেটিং, খালি খুলতা আর আপনারার গেছে দিতা। মাশাআল্লাহ, ঠিক আছে ভাইয়া, ফরহাদ আহমেদ ভাই, ধন্যবাদ জানাচ্ছি। যেরা আমরার লগে আছইন, অবশ্যই প্রত্যেকে আমরার লাইভটা শেয়ার করবা। আপনাদের শেয়ারই আমাদের একান্ত কাম্য। সবসময় কই, মায়ার ভিউয়ার্স, ফলোয়ার্স, আপনারা সহযোগিতা করেন বলেই আমরা আছি এবং থাকবো আপনাদের সহযোগিতায়। নেত্রকোনা থাকি দেখরাম আহমেদ সিদ্দিক স্বামী ভাই, ধন্যবাদ জানাচ্ছি ভাই, নেত্রকোনার ভাই। যেরা আমরার লগে আছইন অবশ্যই কমেন্ট করবা, প্রত্যেকের কমেন্ট পড়ার চেষ্টা করমু। ই শোরুমো পাইবা খালি ওভার সাইজ মাল। একটু আগে সাহেব ভাই আমারে ফিন্দাইছইন একটা, আপনারা দেখছইন। যেরা আমরার লগে আছইন অবশ্যই প্রত্যেকে কমেন্ট করবা, সবার কমেন্ট আমরা পড়ার চেষ্টা করমু। অসংখ্য ভিউয়ার্স আমাদের সাথে আছেন, প্রাইম সিলেট এবং মায়ার সিলেট একসাথে আপনাদের সাথে আমরা আছি এবং দেখানোর চেষ্টা করছি। কোন জায়গা ইটা ভাই? এস এ শাহ আলম তালুকদার। কোন জায়গায় ভাই? কোন জায়গায় ভাই? এটা হচ্ছে আপনার সিলেট মিলেনিয়াম শপিং মলের তৃতীয় তলায় V2V। আমরা যদি আপনাদেরকে দেখাই, অউ দেউক্কা অবস্থা V2Vর কাস্টমার। আমরা ক্যামেরাত দেখাইবার চেষ্টা করাম কাস্টমার কিলা আইয়া উঠরা। রমজানেও থেমে নেই V2Vর অফার, চলছে। প্রচুর কাস্টমার কিন্তু ভিতরে আসছেন। যারা আমাদের সাথে আছেন অবশ্যই প্রত্যেকে কমেন্ট করবেন এবং আমাদের ভিডিওটি শেয়ার করবেন। ভিউয়ার্স যারা আমাদের সাথে আছেন, অনেক ভিউয়ার্স কিন্তু আমাদের সাথে আছেন। ভাই, আসসালামু আলাইকুম। ভাই। ভাই, ও দোকান থেকে ও দোকানে আইরা কারণ কিতা ভাই? কিতা আমার প্যান্ট দেখাত আইছি ভাই। প্যান্ট দেখাত আইছো? জি, দেখি। রমজানের সময় আপনারে মাতাইরাম, ডিস্টার্ব করলাম ভাই। ভালা আছেন? জি, আছি ভালা। কেমন কাটের রমজান? ও তো ভালা। V2Vত কোনোদিন আইছেন না, আজকে পয়লা আইছেন? না, আজকে ফার্স্ট আইছি। তাহলে লেট করা দোকানে। না, আচ্ছা, আচ্ছা, ওকে, ওকে, আসসালামু আলাইকুম। ধন্যবাদ আপনারে। আমরা কিন্তু সরাসরি দেখানোর চেষ্টা করলাম। V2V থেকে আমরা আছি। ফতুয়া দেখান ভাই। ফতুয়া আমরা দেখাইছি, অবশ্যই আমরা আবারও আপনারে ফতুয়া দেখাইমু, ফতুয়া দেখানোর চেষ্টা করমু। আমরা যদি V2Vর লোগোটা আপনারারে দেখাই, অউ দেখউক্কা, ফেসবুকও পাইবা, টিকটকও পাইবা তারার ই লগো। ভাই, কিতা কইরা? না, তাই না। কার বক্তব্য? না, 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 এটা না। আপনার মাতাইলাম না, আমরা ও আচ্ছা, আচ্ছা, আচ্ছা। তো কাস্টমার যে মাল বেচতে আমরা বক্তব্য দিতে পারতাম না নি? ভাই, আমি বক্তব্য, আচ্ছা, আমি বক্তব্য দিলাম। ভাই, আমি আপনারে মাতাইতাম। জি। ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা। বিটিভিত আজকে পয়লা আইছইন না, আর একদিন আইছইন? না, ফার্স্ট আইছি। তাহলে অবশ্যই নেওয়া অইব। ইনশাআল্লাহ। আর বিটিভির কাপড় পরিয়া আপনে প্রাইম সিলেটর আইয়া একটা কমেন্ট করবা, কাপড়টা কিরকম অইছে। ইনশাআল্লাহ, ইনশাআল্লাহ। কাপড় ভালা আছে, সব তো দেখরা, আমরার এলাকার কাপড় তো মার্কেট ইটা, দোকান ইটা, বুঝছইন নি? ভালা চলের, দেখরাম তো ভালা বিজিও আছে। আজকে প্যান্ট নিবা না, শার্ট নিবা না, গেঞ্জি নিবা? দেখিয়া যেটাও নেই, মানে চয়েসর উপরে দেখিয়া নিমু। চয়েসর উপরে। জি ভাই। ধন্যবাদ সময় দেওয়ার লাগি। জি, ধন্যবাদ। দর্শক, আমরা আছি অউ দেউক্কা বিটিভির অবস্থা। আমরা যদি দেখাই, অউ দেউক্কা অবস্থা, আমরা বিটিভির অবস্থা যদি আপনারারে দেখাই, মানে এত বেশি কাস্টমার, কাস্টমারের ভিড়। অউ দেউক্কা অনেকেই কিন্তু আইরা, মাশাআল্লাহ, অনেক ভালা লাগে শপিং করাত আইরা, ফ্রি টাইম আপনারা অনেকে আইরা, সবর আইরা ভালা লাগে। দর্শক, বিটিভি যদি আমরা দূর থেকে আপনাদেরকে একটু দেখানোর চেষ্টা করি, বিটিভির যে অবস্থাটা সরাসরি আমরা প্রাইম সিলেট থেকে দেখানোর চেষ্টা করছি। আমার সাথে আছেন আমার মায়ার ছোট ভাই ইকবাল। পাঞ্জাবি আছে নি ভাই? জি অয়, পাঞ্জাবি এখনো উঠছে না ভাই। ভাই, এত একটা মিনিট। জি ভাই, আমি কাস্টমারে ভাই, ভাই, কাস্টমারে মালটা দিলাই ভাই। ভাই, কাস্টমারে মালটা দিলাই ভাই। জি, জি। কোনটা, কোনটা? গুচি। দুইটাতেই যে কোনো একটা বেচা যাইবো। যে কোনো একটা বেচতাম পারবো নি। লুইস ভিটন গুচি বেচতে, ও উপর তনে খুলিস, উপর তনে খুলিস। ও স্যার, জি। পাঞ্জাবি আছে নি? কবে আনবা ওটা কমেন্ট। পাঞ্জাবি বা, পাঞ্জাবি আসলে নেনি। পাঞ্জাবি তো আমি কইছি, আমারে যে কোনো একটা লাইভো, আপনারার যে কোনো একটা লাইভো, কোনো সময় কিন্তু আপনারা অনলাইনে যোগ করবেন। শাহেদ ভাই, একটু আপনার গুলাও লইল। কি বলতে চান আমাদের শাহেদ ভাই? আমার এই আপনার পাঞ্জাবি দুদিন আমারে কিতাবে, এগুলো এটি 200, 280। এগুলো তো 380। ভাই, অনলাইন সার্ভিস আমি ওই যে কি, অনলাইন সার্ভিস হইতো না, দুই নম্বরে কাম করি না। বালা নি ভাই? আইউক্কা, দুই নম্বরে কাম করি না, অনলাইন সার্ভিস হইতো নায়। লাইভে আইয়া দেখিয়া নিতে হইব, আমারে গাইল্লাইয়া, চিল্লাইয়া, আউকাইয়া, মাইত্তা সাজেশন দিয়া নিতে হইব। কবে থেকে বিটুবিতে পাঞ্জাবি আসবে? বিটুবিতে পাঞ্জাবি 100 জনে যদি কমেন্ট করিলাইন, 100 জনে যদি কমেন্ট করিলাইন যে পাঞ্জাবি লাগবো, পরের দিন সকাল থেকে পাঞ্জাবি শোরুম থাকবো। আর যারা শেয়ার করবা, তারা কিতা কইবা? ও, শেয়ার আসলে নেনি, শেয়ার করবা যারা, শেয়ার যারা আমারে বালা পাইন, এটা আসলে নেনি, কিছু জিনিস আছে নেনি, কইয়া করাইল যায় না। তুমি একটু সামনে আইও, একটু সামনে আইও। তো কিছু জিনিস আছে নেনি ভাই। কিতা কইরা ভাই? না, আসলে এই, তুমি একটু সামনে আও না, না। হ্যাঁ। একটু বললাম। কাস্টমার তো উল্টা মিলা দেখরা। জি। তে আমরা তোরা 5 মিনিট সময় দেন, আমরা আইলাম দেখাত। আমি আপনি যে কমেন্ট কইছেন, তো আসলে নেনি, হাছা কথা কই, আপনারা যেন মাতাইরা আমার এই বায়দি মানে মাইন্ড থাকের না। আমার মাইন্ড কিন্তু যায় কি বাড়তি বার, মানে কাস্টমার ডাকাডাকির মাঝে মাইন্ড ভুলি যায়। নিত না, শার্ট নিত না, গেঞ্জি নিত, আবার জি। এখন ওই যে গিয়া, এই, আবার দিকে আমি আসলে নলেজ তো নিয়ে গেছে কি আমার। যারা শেয়ার করবা, তাই কইছেন, যারা শেয়ার করবা, জি। তারা লাই কোনো অফার উফার আছে? ও, যারা শেয়ার করবা, অফার বলতে নেনি, অফার বলতে কিচ্ছু নাই। যারা শেয়ার করবা, এরা মনে করবা আমার দিল তনে বালা পাইন। আর যারা শেয়ার করতা নায়, এরারে আমি কইমু বুলে আপনারা নেনি শেয়ার করুকা, অত হনুকা। মানে শেয়ার বালাই, করলেও, একটা মিনিট, শেয়ার করলেও একটা, না, না, একটা মিনিট, একটা মিনিট। না হলে না, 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 এটা নাই। একটা মিনিট হইছে কি, যারা শেয়ার করবা, এরা আমার হার্ট তনে, তার হৃদপিণ্ড তনে আমার বালা পাইন। আর যারা শেয়ার করতা নায়, আমি তারার গেছে আত জোর করি কইমু, আপনারাও শেয়ার করুকা। যদি হনুকা, একজন মানুষের একটা বালাই করবা নেনি, একজন মানুষের এই রোজা মাসো, একজন মানুষের একটাই বালাই করবা নেনি, হাজার বালা আল্লাহ আপনার করবো। আপনে যারা আমারে শেয়ার করতা না, বালা পাইরা না, আমি কইমু আপনারা নেনি, আপনারা আমার বালা পাউকা, বালা পাই একটা শেয়ার করুকা, একটা শেয়ার আপনারা করুকা, আমার রিকোয়েস্ট থাকবো। ওই যে শেয়ারের বিষয় আর কিছু। আচ্ছা, আরেকটা জিনিস আমার জানার আগ্রহ আছে। প্রবাসী অনেক হাইলাইট করা ভিডিও। মাত্র 6 রমজান। জি। কিন্তু মানে কাস্টমারে তো কাস্টমার হিমশিম খাইরা লাগছে যেমন এই সম্বন্ধে, এই সম্বন্ধে আপনি আরবার রাত খাটাইরা, এখন কইলা যায়। শাহেদ ভাই, লাগে আপনি আরবার রাত ব্যবসা করা, আজকে তো কাস্টমার লাগে, কারণ কি? এটা হইছে কি ভাই, এটা হইছে কি জানেন নি, আমি একটা জিনিস কই আপনারে নেনি, চাইলে সব কিছু করা যায় না। আর চাইলে সব কিছু অয় না। দেখউক্কা, কাস্টমার ভাইয়াইন্তরে আমি সব সময় কইতাম, আপনারা আমার হার্ট, আপনারা আমার হৃৎপিণ্ড, আপনারা আমার নিঃশ্বাস। আমি সব সময় আমার কাস্টমার ভাইয়াইন্তরে কইতাম, আমি আমার ভাইয়াইন্তরে কইতাম, আসলে আপনারা না অইলে আমি মাটি অইযিমু, আমি শেষ অইযিমু, আপনারা থাকলে আমি বিজনেস করতাম পারমু। এই যে কথাগুলা আমি কইতাম, ইটা প্রমাণ করছইন আমার কাস্টমার ভাইগুলা। আজকের 6 রমজান, এক রমজান তনে, আজকের 6 রমজান, এত কাস্টমার, এত কাস্টমার, আমার 20-22 বছর কাপড়র জগতর বয়সও আমি এরকম, আমি নজিরবিহীন, আমি ইলা দেখছি না। আসলেও কাস্টমার ভাইয়াইন্তে আমার অত বালা পাইন, অত বালা পাইন, ইটা মানে আমার বলার ভাষা, আমার মানে বলার ভাষা আমার নাই। আমি এত আমার কাস্টমার ভাইয়াইন, আমার কুনু ভাষা নাই তারার কিছু কওয়ার। ধন্যবাদ সাহেব ভাইরে, দীর্ঘ সময় আমরারে সময় দেওয়ার লাগি। আমরা দেখানোর চেষ্টা কররাম দর্শক যেরা আমরার লগে আছইন, কেমন চলছে বিটুবির বিজনেস। আমরা যদি একটু সরাসরি সর্বশেষ যিনি আছেন, ভাবি, আমরা ওনার সাথে কথা বলি, কিন্তু আমরা বিদায় নেব। পাঞ্জাবি আছে নি ভাই? জি না, পাঞ্জাবি খুব শীঘ্রই আইব। এবং শাহেদ ভাই কইছইন যদি 100 কমেন্ট দেখিলাইন প্রাইম সিলেটো পাঞ্জাবির, তাইলে পাঞ্জাবি কিন্তু তুলি লিবা। এমডি ইয়াসিন উদ্দিন মুবারক, ধন্যবাদ। ফতুয়া দেখান ভাই, ধন্যবাদ ভাই। ফতুয়া আমরা দেখাইছি, আরো একবার আমরা ফতুয়া দেখাইবার চেষ্টা করমু। যারা আমরার লগে আছেন, আমরা আছি ক্যাশ কাউন্টারের সামনে, অউ দেখউক্কা। আমরা যদি সরাসরি আপনারে দেখাই, অনেকেই কিন্তু কেন আইছইন, ভাই, একটা ফতুয়া না দেখাইলে আমরা বিদায় লইতাম। যারা আমরার লগে আছেন, অবশ্যই আমরার লগে থাকউক্কা দর্শক। ফতুয়া অবশ্যই ভাই আমরা দেখাইলিমু, আপনে ভিডিওটা শেয়ার করবা ভাই। এমডি সৌমিক মাজেদ ভাই, ধন্যবাদ জানাচ্ছি। অসংখ্য ভিউয়ার্স আমাদের সাথে আছেন এবং প্রত্যেকে কমেন্ট করে যাচ্ছেন, সবার কমেন্ট আমরা পড়ে শোনানোর চেষ্টা করছি। দীর্ঘ সময় ধরে আমরা আছি আজকে লাইভে। আসলে প্রচুর মাল আসছে, যার জন্য কিন্তু আমরা, প্রচুর মাল আসছে কিন্তু আমরা, যার জন্য আমরা আসছি। আমরা এক ভাইরে পয়লাও মাতাইলাম, ক্যান্টনমেন্ট থেকে আইছইন। মাশাআল্লাহ ভাই কিন্তু এক ব্যাগ লইলিছইন কাপড়। কিতা লইছইন আমরা একটু ভাইর লগে আরো একটু মাতার চেষ্টা করমু। মাতিয়া কিন্তু আমরা লাইভ থেকে বিদায় নিমুগি। অবশ্যই একটু দূরে নৌকা, একটু দূরে নৌকা। ভাই, সৌমিক মাজেদ ভাই, অউ দেখউক্কা ফতুয়া, বিভিন্ন কালারের ফতুয়া আছে, over size, free size, সব সাইজের কাপড় আছে, অউ দেখউক্কা ফতুয়া। অবশ্যই ভাই, আপনারা যারা আছইন আমরার লগে, অবশ্যই ভিডিওটা শেয়ার করবা। ভাই, দাম কত? 199 টাকায় ফতুয়া, মাত্র 199 টাকায়। ইটাও কিলা সম্ভব বা? তাও করের বিটুবি। ভাই, কেমন আছেন ভাই? আমি ওমান থেকে। মাশাআল্লাহ, প্রবাসী ভাইয়েরা আমরার লগে আছইন। ভাই, আসসালামু আলাইকুম, সর্বশেষ। আসসালামু আলাইকুম ভাইয়া। ভালা লাগে, আপনে কয়টা কাপড় কিনছেন? ভাইয়া, পাঁচটা নিছি। করার পরে যদি ভালা লাগে, অবশ্যই আইবা। ইনশাআল্লাহ ভাইয়া। আর আমাদের চ্যানেলের নাম প্রাইম সিলেট। করার পরে আপনি অবশ্যই কমেন্ট করে আপনার মন্তব্য জানাবেন। ইনশাআল্লাহ, আচ্ছা ভাইয়া, thank you. হ্যাঁ? প্রাইম সিলেট, মায়ার সিলেট। আচ্ছা, ঠিক আছে ভাইয়া। অবশ্যই ইনশাআল্লাহ। ধন্যবাদ। সর্বশেষ আমরা ভাবির লগে মাতিলে, ভাবি, আমরা তো যাইতামগি। মাল তো বাক্কা কতটা বেচিলছইন? কইলাম কমেন্ট করে আমরারে জানাইতা যে কিরকম অইবো মালগুলা। তো আমরা চাইমু সবসময় আপনারার গেছে কোয়ালিটি সম্পূর্ণ মাল আনতা। জি ভাই। আপনারা যেখান থেকে, আপনার কারখানা থেকে মাল আনেন, সবসময় কইবা তারারে যে কোয়ালিটিফুল মাল জি, আমরা মানে কোয়ালিটি মানে খুব বাছাই করিয়া আনা হয়। আর তো আপনার বছর তো যারটা কি চয়েস, আপনারা তো দেখরা, তান চয়েস আসলে খুব ভালা। আর তান সব সময় বাছিয়া কাস্টমাররে যে ভালা জিনিস দিতা চাইন। এখন কইরা ফতুয়া 10টা লাগবো, ওই 10টা আছে নি ফতুয়া? 10টা কেনে 20টাও নিতে পারবা, সমস্যা নাই। 199 টাকা ফতুয়ার দাম কইছেন, এটা কিতা সঠিক নি না? জি অয়, সঠিক। আইয়া আনলে 300 টাকা অইযিবো। জি না, জি না, জি না। শিওর তো? সমান দাম, জি অয়। যদি কেউ কমপ্লেন করে, কউক্কা কিতা পাই? না, ফ্রি নিবাগি। ফ্রি? জি অয়। ভাই কইছেন 20টা, আর আপনি ফ্রি। কয়টা দিবা ফ্রি কইলাউক্কা? যেটা মনে চায় নিবাগি নে, যদি দাম বেশ কম হয়। সর্বশেষ অসংখ্য ভিউয়ার্স আমরার video like, comment, share করেন। তারার উদ্দেশ্যে কিতা বার্তা থাকবো? যারা শেয়ার করেন, আপনারা সহযোগিতা করেন। সহযোগিতা যারা কররা, আপনারারে thank you. আর আপনারা আইবা, আইয়া শপিং করবা, জিতিয়া যাইবা ইনশাআল্লাহ। আপনার মাধ্যমে আমরার ভিডিও শেয়ার হইতো, শুনতাম চাই। সবাই কইতা। ভাই তো কইলা ভাইর মাধ্যমে, এখন আপনার মাধ্যমে এটা কইতে হইতা না। ভিডিও শেয়ার করতা হলে কইতাম, আপনি কইতা। জি, জি, আপনি সবে ভিডিও শেয়ার করউক্কা, শেয়ার করিয়া আইবা, আইয়া কফি খাইয়া যাইবা ভাইয়া, আমার পক্ষ থেকে। দর্শক, ভাইয়ে কইছইন ভিডিও শেয়ার করলে কফি খাইবা, যদি আইয়া অস্বীকার করইন, আপনারা এই লাইভ দেখাইলিবা। কফিটা কোন বেলা ভাই দিনো নি? সমস্যা নাই, যারা রোজা যারা রাখইন, এরা সন্ধ্যার সময় আনছেন, আর যারা রোজা রাখইন না, দিনো আইয়া খাইয়া যাইবা, সমস্যা নাই। ধন্যবাদ আপনারে দীর্ঘ সময় আপনার সময় দেওয়ার লাগি। আসসালামু আলাইকুম। যাই হোক দর্শক, দেশ এবং প্রবাস থেকে যারা আমাদের সাথে লাইভে সংযুক্ত ছিলেন, দীর্ঘ সময় আমরা ছিলাম প্রাইম সিলেট এবং মায়ার সিলেট থেকে, V2V থেকে। আমরা সব সময় V2Vর নতুন আপডেট তুলে ধরার চেষ্টা করি। নতুন মাল আসলে আমরা কিন্তু সরাসরি আপনারা দেখাইবার লাগি V2Vতে চলে আসি। যারা, মইনুল হোসেন ভাই, কফি, কফি, ধন্যবাদ। কফি অইব, ভাবিয়ে কইছইন আপনারে, আপনে আইয়া কফি খাইতা পারবা। ভাই, কোন জায়গায় দোকান? এটা পড়ছে আপনার জিন্দাবাজার মিলেনিয়াম শপিং মলের তৃতীয় তলায়। V2V, V2Vর তিনটা শোরুম, আমরা বাইরে থাকি V2Vর তিনটা শোরুমের ভিউ দেখাইয়া কিন্তু আমরা বিদায় নিমু। দেশ এবং প্রবাস থেকে অসংখ্য ভিউয়ার্স আমাদের সাথে দীর্ঘ সময় লাইভে সংযুক্ত ছিলেন। অবশ্যই সবে live video share করছইন, সকলরে thank you জানাইরাম, ধন্যবাদ জানাইরাম। যারা আমরার লগে আছইন, সবসময় যদি আপনারা এলাখান সহযোগিতা করইন, অবশ্যই আমরা বালা বালা কিচ্ছু আপনারারে দেখাইবার চেষ্টা করতে পারমু, দেখাইতাম পারমু। যাই হোক, যারা আমরার লগে আছইন সবসময়, ভাই লইছইন নি কুনটা? আমরা পিছেদি দেখাইলিমু ভাই, কিতা লইয়া যাইরা। ও দোকা V2Vর, এই V2Vর মাল লইয়া যাইরা। যাই হোক, যারা আমরার লগে আছলা দীর্ঘ সময় V2Vত আমরা লাইভ দেখাইছি এবং সব সময় V2Vর যে নতুন আপডেট আয় প্রাইম সিলেট এবং মায়ার সিলেট থেকে আমরা দেখানোর চেষ্টা করমু। দেশ এবং প্রবাস থেকে যারা আমরার লগে লাইভে সংযুক্ত আছলা দীর্ঘ সময়, সবার সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার নু আধা ঘন্টা অইয়া আছে। আচ্ছা, আমি চাইরোটা লাইভ আপনারারে কইরাম, বালা নি ভাই? আপনারা সব সময় কইন, আপনারা সব সময় কইন যে অফার। আমার দোকানো কুনু অফার নাই, আমার দোকানো কুনু অফার নাই। চিপ রেটে মাল। আমি চিপ রেটে, আমার নিজর কারখানা আছে, আমি আপনারে কই দিই, আমি অন্য কারো 700 টেকা পাইলে আমার এখানো 400 টেকা। জি, জি, আমি ক্লিয়ার করি কইরাম, আপনারে ক্লিয়ার করি আপনার ও অফারে আমরা হেমনে না ঘুরে একই অফার। আমি, আচ্ছা, ওকে, ওকে, আমি ক্লিয়ার করি আপনারে কইরাম। আমার অইছে কি অফার নাই। দর্শক, আমি ক্লিয়ার করি শাহেদ ভাই ডাইরেক্ট কইরা অফার অইলো গি এমনে, আর আমরা কইরাম এমনে, কারণ 700 টেকার কাপড় আপনার বাইরে 400 টেকা, আমরা ওটারে অফার কইরাম। ইটা মনো কইরা নিরা। আমরা ভিডিওতে বুঝাইতাম, আমরা তো আর ইনো 3 ঘন্টা বুঝাইতাম পারতাম না, এখন আপনারে আমরা বুঝাইরাম। তো শাহেদ ভাই, আমরার কাস্টমার যারা আইবা, অবশ্যই সকলরে সর্বোচ্চ। আপনে মনো করউক্কা যেটা অন্য জাগাত পাইবা আপনে এই 800, বালা আছইন নি ভাই, 800 টেকা। আমরার মিলেনিয়াম শপিং সিটিত আপনারা আউক্কা, আইলে এগুলা আরো কমে পাইবা। আমার কাছে 260 টেকা পাইবা। আমরার মার্কেটো আপনে আউক্কা উন্নার দোকান পাইবা, আপনে আউক্কা থ্রি পিসর দোকান পাইবা, আপনে আউক্কা পাঞ্জাবির দোকান পাইবা, আপনে আউক্কা বাচ্চা মালর দোকান পাইবা। আপনে অন্য জাগাত যেটা পাইবা আপনারা, সরি, অন্য জাগাত যেটা আপনারা পাইবা 2800 টেকা, 3500 টেকা। আমরার মার্কেটো থ্রি পিস এগুলা আপনে পাইবা 1800 টেকা, 2200 টেকা, 2000 টেকা। আপনে জিতলা না হারলা? আপনে জিতলা না হারলা? জিতলা। আপনে আউক্কা বুরকার লাগি, আমরার মার্কেটো বুরকা, এভেলেবল বুরকা আছে। আপনে আউক্কা উন্নার লাগি, আমরার মার্কেটো এভেলেবল উন্না আছে। আপনে আউক্কা শাড়ির লাগি, শাড়ি আপনে লইবা 3500, 4500, 10,000, 12,000। একই শাড়ি আমরার গেছে আইয়া পাইবা 1500, 1200, 1000, 2200। আমরার গেছে শাড়ি আইয়া পাইবা। এই কাটা কাপড় ইটা কিতা কয়? প্রচুর কাস্টমার আছইন শাহেদ ভাই, প্রচুর কাস্টমার। ভাই, কাস্টমার তো আমার মার্কেটর কথা কই দিব ভাই, আমার মার্কেট, আমি তো মার্কেটো আইলে কথা পাইবা। আমার মার্কেটর কথা সব আমার কাস্টমার মার্কেটো আইলে কথা পাইবা। দীর্ঘ ঠকাঠকি, আমি কই, ঠকাঠকির দিন শেষ, এখন মিলেনিয়াম মার্কেট। আপনে এখন থ্রি পিস। আমার বাংলাদেশ। এখন অইছে কি মিলেনিয়াম আইবা, আপনে প্রত্যেকটা দোকানো আপনে মানে ভালো, রেটে কম। আপনে এই মিলেনিয়াম শপিং সিটিত আইলে আপনারা পাইবা ইবার ঈদর কালেকশন আপনারা মিলেনিয়াম। আমি আপনারার ভাই, আমি আপনারার ছোট ভাইর মতন, কেউর বড় ভাইর মতন, আমি আপনারার ভাই, সব মিলেনিয়াম আউক্কা। আপনারা টপস, ওই দোকান, আমার একটা দোকান আমি দেখাই, ওই যে টপসগুলা, আপনে অন্য জাগা তনে যে টপসগুলা কিনবা, আমরার মার্কেটো মিলেনিয়াম মার্কেটো আউক্কা, আপনে টপসগুলা পাই, আপনে কি, মানে একটা শপিং সিটিত আপনে যা চাইবা, আমরার মার্কেটো জুতা আছে, মানে একটা শপিং সিটিত যেগুলা আপনার দরকার, প্রয়োজন, আমরার মিলেনিয়াম শপিং সিটিত আপনারা আউক্কা, এগুলা আপনারা পাইবা ইনশাল্লাহ। Thank you. ধন্যবাদ শাহেদ ভাই। আপনারা চাইলে, এরপর আপনারা যদি চাইন একবার আমি আমরার মার্কেটটা ঘুরাইয়া ভিজিট করিয়া দেখাইলাই। কাস্টমার যদি আমরার মার্কেটটা ঘুরাইয়া ভিজিট করিয়া দেখাইলাই, আপনারা একটু কষ্ট করউক্কা বস। সব দিন আপনারার লাগি কষ্ট করি, আজকে আমার লাগি কষ্ট করবো, আমার সারা মার্কেট আপনে একবার ভিজিট করি আপনারা একবার দেখাই। ওই দোকান আমরার থ্রি পিসর দোকান, আমরার মার্কেটো পাইবা। ওই দোকান কোয়ালিটিগুলা আপনে দেখউক্কা, আউক্কা আমরা একটু শর্টে গিয়া দেখাইলাই তো কাস্টমার বুঝিলিবা। ওই দোকান আমরার থ্রি পিসর শপ। হ্যাঁ, দেখাই আপনারে, কয়েকটা দেখাই আপনারে। ওদিকে আউকা, এই তো সারা লাইন পাইবা আপনে, হ্যাঁ। না, আমি লোকেশনটা কইরা, আপনার মার্কেটে একটু ঘুরিয়া দেখাইন না কাস্টমার ভাই উদ্দেশ্য। ওই দোকা, আমরার মিলেনিয়াম যে দোকানগুলা আপনারা, এই যে দোকানগুলা আপনারা, আপনে অন্য জাগাত যাউকা, এরকম কোয়ালিটি, এই যে কোয়ালিটিগুলা নেনি, আপনে অন্য জাগাত তনে যে দামে লইবা, আপনে বউত কমে আমরার মার্কেটো আইলে, মিলেনিয়াম শপিং সিটিত আইলে, আপনে বউত কমে ওই দোকা কোয়ালিটিগুলা। আমি একটা কথা কই, আমি নিজে দেখছি অন্য জাগাত ওগুর দাম অইছে কিনি নি 3500, আমরা এখানো 2000, 2200, 2500, 1800 টাকা কইলে, ওই দোকা পাইরা, ওই তো tops, tops, available tops, ওদিকে আউকা। আমি আর একটা মিনিট, আমি একটা মিনিট, একটা মিনিট, আমি দেখাই আপনারে। ওই তো আমার বুরকা, আপনার বুরকা সব ডিসপ্লে অয় না, ভিতরে কিছু আমার হুজুর মানুষের ভিতরে রাখইন, আর কিছু দামি দামি বুরকাগুলা কপি অই যায়। বুরকা, শুধু বুরকা কইরাম, সরি, বুরকা, বুরকা, ঠিক আছে, বুরকাগুলা, ওই তো ওড়না, ওড়না আমরা মার্কেটো আউকা, আপনে ওড়না অ্যাভেলেবেল পাইবা। কোটি বটি, ওই দোকা কোটি, কোটির আছে, আপনে আউকা, ওই দোকা, ওই দোকা, আপনার কিতার দরকার, ওই তো কাস্টমার, দোকান বাইদি চাইলেও জান যায়। আপনে আমরার মার্কেটো যে দোকানগুলা সুন্দর সুন্দর শপগুলা আছে, দোকানগুলা আছে।